제가 오늘 용산에 갔다 와가지고 그 컴퓨터를 업그레이드하기 위해서 두 가지 중요한 부품을 사왔어요. 뭐냐면은 여기 앞에 보이죠? 인텔 코어 i7 12700F 모델이거든요. 이게 CPU가 많이 컴퓨터 성능이 컴퓨터가 산지 벌써 2년이 됐다 보니까는 성능이 좀 떨어지기 시작했어요. 그래가지고 영상 작업도 많이 하고 게임도 많이 하고 하는데 버벅대는 것도 있고 좀 끊기는 면도 있어가지고 과감하게 컴퓨터 CPU를 사는데 투자를 했어요. 그래가지고 오늘 용산에 가가지고 이 CPU를 받아왔거든요. 앞에 보이는 CPU고요. 정품이에요. 뜯지도 않았어요. 새거, 완전 새거. 밀봉 다 돼 있잖아요. 정품 새거 사와가지고 개봉을 위해서 준비를 하고 있어요. 코어 i7 보이죠? 12700. 이게 12700F라고 적혔는데 F가 무슨 뜻이냐면은 그 내장 그래픽 카드가 없다는 뜻이에요. 난 어차피 그래픽 카드 하나 있기 때문에 그걸 활용해서 쓰면 되기 때문에 내장 그래픽 카드에 포함되어 있는 건 굳이 필요가 없어요. 가격이 더 비싸기도 하고 성능도 그렇게 좋지도 않아요. 그래가지고 그래픽 카드가 내장되어 있지 않은 모델로 해가지고 이걸 샀어요. 그리고 12700K라고 있거든요. K는 뭐냐면은 그 CPU 오버클럭이 가능한 거 말하는데 내가 12700KF를 살까? 무슨 뜻? KF가 무슨 뜻이냐면 오버클럭이 가능하고 내장 그래픽 카드가 없다는 뜻인데 내가 왜 K자 붙은 걸 안 샀냐면은 가격 차이가 너무 심해요. 15만원 정도 더 비싸기도 하고 CPU 가격이 15만원 정도 더 비싸기도 하고 메인 보드 값도 거의 10만원 정도 더 비싸요. 총 25만원 더 비싼데 그 가격을 거기 더 나은 성능인 건 분명해요. KF가 더 나은 성능인 건 분명한데 25만원 더 투자해가지고 비약적으로 막 드라마틱한 성능이 많이 좋아지는 것이 아니기 때문에 좀 더 저렴한 이 12700F 모델을 사게 됐어요. 이건 40만원짜리 모델이고요. 40만원짜리 CPU예요. 그리고 메인보드도 중요한데 B660으로 샀어요. ASUS B660 K 모델 프라임 모델이거든요. 프라임 모델로 살까 EX 모델로 살까 했는데 EX 모델하고 프라임 모델 차이점이 뭐냐고 용팔이한테 물어보니까는 프라임 모델은 범용으로 쓸 수 있는 그런 보드를 말하는 거고 EX 모델은 게임방용이랑 PC방용이라고 한다고요. PC방용이랑 찝찝해가지고 성능은 거의 비슷하다 그래요. 똑같다라고 하는데 PC방용이라니까 왠지 찝찝해가지고 범용으로 사버렸어요. 프라임 15만원짜리고요. 그래서 CPU 40만원, 보드 15만원 해가지고 55만원이 정도의 가격을 하는 이런 부품이에요. CPU하고 보드를 오늘 한번 조립을 해보도록 할게요. 저는 일단 영상을 끄고 이제 내가 영상을 빠르게 돌릴 거예요. 빠르게 돌릴 건데 그냥 조립하는 모습이기 때문에 영상을 빠르게 돌릴 거예요. 빠르게 돌린 영상을 찍기 위해서 이제 잠깐 끄도록 할게요.
지금 제가 조립을 다 끝내고 처음으로 부팅을 시도했어요. 예, 인텔 프로세서 보이죠? 펜 돌아가고 있고 해가지고 지금 설치를 해서 부팅을 했는데 부팅에 성공을 했어요. 인텔 12세대 코어 i7 12700 F 나오고 16기가 나왔어요. 설치된 거 나오고 이제 내가 원래 쓰던 하드 연결해가지고 프로그램을 하나도 안 지워졌어요. 그래서 오늘 PC 조립하는데 좀 애를 좀 먹었는데 성공적으로 마무리가 됐네요. 이제 일단은 내가 USB가 다 작동되는지 USB부터 점검해보고 저는 다음에 뵙도록 하겠습니다.